안녕하세요. 해미TV의 해 미입니다. 여러분, 진짜 봄이 왔습니다. 봄 보시면 가방 보이죠? 제 의자 3개 항상 갖고 다니는 거. 드디어 철이 왔어. 지금 저희는 우이천 벚꽃길을 걷고 있습니다. 뭐 저희 얼굴 보여드릴 게 아니지, 벚꽃을 좀 보여드리겠습니다. 네, 벚꽃이 거의 다 졌어요. 보시다시피 이제 벚꽃이 다 떨어지고 있는 추세인데, 뭐 그래도 아직은 벚꽃이 많이 있습니다. 자, 잠깐 여기 위로 올라가면, 네, 상태가 이렇습니다. 야, 어저께만 해도 만개해가지고 엄청 많았었는데 하루 사이에 이렇게 떨어져 버리네요. 아, 너무 아쉽습니다. 좀 일찍 보여드렸어야 되는데 좀 늦어서 죄송합니다, 여러분. 가다 보면 저희 동네에 또 맛집이 있습니다. 파삼겹집이라고. 네. 파를 구워 먹을 수 있는 삼겹살인데 얼마나 맛있는지 한번 가서 먹어보도록 하겠습니다. 자, 저도 오늘 처음 가는 거니까 솔직 담백하게 말씀을 드리겠습니다. 먹어본 다음에 그대로 있는 그대로 말씀드릴게요. 자, 잠시 벚꽃 보시고 저희는 식당으로 가겠습니다. 날씨가 더워서 반팔 입었습니다. 네, 그럼 도착했습니다. 이름이 파삼이고 파김치 소뚜껑 삼겹살입니다. 들어갈게요. 안녕하세요. 들어오자마자 기본적으로 콩나물하고 김치를 올려주세요. 어우, 에어컨 틀어주니까 시원하네요. 4월달인데 에어컨 틀어야 돼. 야, 드디어 이 파가 나왔습니다. 몇 접시 먹을지 모르겠지만 파를 좋아해서. 네, 많이 드세요. 네, 감사합니다. 들어오자마자 그냥 너무 빠르신다니까. 소주도 하나 주세요. 오, 고기 질이 너무 좋습니다. 와, 이 김치 진짜 맛있어 보이죠? 콩나물도 아주, 대박입니다. 그리고 진짜 맛있는 건 이 파예요, 파. 파하고 한번 제대로 한번 먹어볼게요. 서비스로 된장찌개 나왔는데, 맛있어 보여요. 계란찜도 서비스로 바로 나왔습니다. 삼겹살을 뒤집어 볼게요. 어우. 고기 질이 아주 좋습니다. 간 선생님이 있어가지고 좀 시끄러워도 이해 좀 부탁드릴게요. 먼저 저기 위를 달래기 위해서 계란찜부터 먹겠습니다. 불량이 아니에요, 불량이다. 계란찜도. 생생보다 이런 고깃집이 더 맛있어요, 솔직하게. 여러분, 다 익었어요 이제. 삼겹살이 아주 노릇노릇하게 굽고 김치도 아주 맛있어 보이네요. 여기에 파를 한번 좀 올려보겠습니다. 파김치를 그냥 먹는 게 맛있다고 하는데 한번 구워도 볼게요. 자, 여러분, 삼겹살 익었으니까 상추 싸가지고 한번 먹어볼게요. 제가 제일 좋아하는 무를 하나 깔아주고, 정말 맛있어요. 깔아주면은 짧은 삼겹살에 보여야 돼. 삼겹살 딱 올리고 요 파 하나를 올려줍니다. 쌈장 찍어서 마늘 하나 올려주고요. 자, 이렇게 하고 먹을게요. 여러분, 짠! 정말 그냥 파랑
김치랑 얹어서 먹을게요. 파김치하고 삼겹살하고. 맛있다. 맛있어? 아우, 저희 지금 보시면 이게 한의도 있습니다. 같이 걸어왔어요. 얌전하게 잘 있어가지고 사장님이 허락해줬습니다. 저도 콩나물 한번 먹을게요. 콩나물 삼겹살도 맛있지. 맛있다. 자, 김치를 맛있게 먹는 방법. 이렇게 잘라줘야 돼. 좀 힘들어도 이렇게 잘라잖아요. 이렇게 자르면 맛이 별로 없어. 같은 김치라도 이렇게 소주 안 먹을 수가 없죠, 여러분. 쌈을 싸먹는 것보다 왠지 이게 맛있는 것 같아요. 짠. 김치에다가 삼겹살을 딱 올려서 이 상태로 딱 먹을게요. 이럴 줄 알았어. 김치가 맛있잖아. 이번에는 구운 파에다가 삼겹살을 먹는데 약간의 김치랑 같이. 소주가 안 먹을 수가 없네. 이럴 줄 알고 어제 소주를 별로 안 먹었죠. 소주가 아니고 술을 별로 안 먹었죠. 짠. 또 구경하고 오셔가지고 지금 다 이렇게 한잔 하시는 것 같아요. 이번에는 다 싸볼게요. 김치 올리고 이 무절임인가? 절임 올리고 삼겹살 딱 올리고 콩나물을 좀 올려주고요. 파도 올려주고 마늘, 그 다음에 고추. 매운 게 뭐 있습니까? 그냥 먹으면 되는 거지. 여기에 소주 한잔 먹을게요. 삼겹살과 소주는 사랑입니다. 짠. 이제 오늘 운동을 2시간 했거든요. 5kg를 뛰고 한일 맞췄습니다. 그리고 근력 운동하니까 막 배도 고프고 숨도 쫙 들어가네. 급하게 먹겠습니다. 짠. 배가 고파, 배가. 파, 삼겹. 자, 민님. 넣어야 돼. 여러분, 저기 민님이 한 입만 잘. 그럼 그렇게 먹는 거 아니에요?
맛은 좋지? 맛은 엄청 좋은데 너무 커. 아, 제 스타일대로 해서 죄송합니다, 여러분. 여러분, 한 입만. 여기다가 버섯도 넣고 이만하게. 이거 들어가야 감칠맛이 나요. 여러분께 저는 크게 먹는 걸 보여드릴게요. 파도 넣어서 짠. 너무 우한 거 아니야? 큰 게 아니에요, 여러분. 약간 벌어져서 자 이렇게 한 사람 먹겠습니다. 김치랑 먹으면 맛있다. 이 밥을 볶을 수가 있어요? 네, 몇 개 볶아드릴까요? 하나만 볶을게요. 저 2차 가야 되는데 일단은 안 먹을 수가 없어서 바로 볶겠습니다. 여러분 보여드려야지 뭐. 제가 먹고 싶은 게 아니야. 여러분을 보여드리기 위해서 일부러 바로 볶습니다. 아우, 손놀림이 빠르시구나. 아, 약간 볶아서 나오는구나. 비벼서 나오는구나. 불을 약간 세게 할까요? 불 세게 해요? 좀 누른 거 좋아하시면 세게 하시면 좋아요. 네. 자. 아, 약간 누룽지 해주시기 위해서 일부러 위쪽에다가. 여러분 짠. 한 병만 먹으려고 했는데 안 되네. 밥이 있으니까 또. 진리. 그냥 김치 좀 싸먹을게요. 남들은 짜다고 뭐라 하지만 저는 안 짜요. 여러분, 소주와 함께 짠. 하이라이트. 자, 이거를 다 깔아주고요. 파김치를 이렇게 둘둘둘 말아서 올려주고요. 삼겹살도 올려주고요. 뭔지 아시죠? 마늘 올려주고요. 김치는 좀 작은 거 올릴게요. 네, 이 정도. 짤 것 같은데. 마지막으로 자, 여러분, 밥, 볶음밥 딱 이만큼 올려주고요. 자, 여러분, 지금까지는 제일 커요. 네. 제 손보다 큰 정도의 사이즈 보이시죠? 짠. 들어갑니다.
와. 아, 행복하다 진짜. 맛있어가지고 행복해요. 아. 근데 너무 누님이 이 맛을 보는 게 아깝네요. 응? 김치 올리고 고기 올리고 마늘 올리고 여기 꼭 들어갈 게 있어요, 여러분. 파가 들어가야지. 파삼겹살인데 이것도 크잖아요. 여기에 밥을 이만큼 착. I'm hungry. 난 지금도 배고파. 난 운동을 2시간 하니까 배가 고프네 진짜. 짠. 여러분 갑니다. 자, 요만하면 돼, 요만해. 흘리신 것 같은데? 실패. 여러분 다 먹었습니다. 뭐 초토화됐죠, 초토화. 네. 파김치 제가 먹고 갈게요. 아, 시켰는데 추가로. 자, 여러분 2차 갈게요. 여러분 삼겹살 2개, 소주 2개, 볶음밥 하나 먹고 45,000원 나왔어요. 2차로 이동하겠습니다. 여러분 2차 왔습니다. 2차는 참나무 삼겹살 닭 요리 바베큐예요. 보시면 여기 닭이 잘 익고 있잖아요. 참나무로 다 진짜 구웠기 때문에 닭 냄새가 하나도 안 나고 정말 맛있습니다. 여기다가 저희 맥주 한잔 먹겠습니다. 네, 드디어 생맥이 나왔어요. 어머나. 생맥에 이거 뭔지 아시죠? 마요네즈, 개요네즈인가? 네. 여기다가 일단 맥주 시켰습니다. 그리고 닭 금방 나올 거예요, 여러분. 좀만 기다리세요. 여러분 한잔 하겠습니다. 삼겹살에 소주 한잔 한 다음에 맥주 한잔 해야죠. 아. 맛있다, 맛있어. 드디어 저희 닭이 나왔어요. 여기에 생맥 한잔 하겠습니다, 여러분. 자, 여러분 나왔으니까 한잔 먹어야죠. 자, 짠. 아, 정말 죄송한데 이 앞에 벚꽃이 보여요. 아. 일단 먹고 말씀드릴게. 아우. 살이 기름이 아예 없습니다. 다 필요 없고 그냥 소금만 딱 찍어서. 네. 앞 돌아가지고 차단수로 좀 이해해 주십시오. 너무 부드러워. 여러분 닭다리 먹는 거 보여드릴게요. 이거 그냥 찍은 다음에 그냥 살이 빠져버려. 그냥. 아, 뜨거. 아. 기름이 없어. 야, 짠. 맛있네요. 여러분, 저희가 보는 뷰가 이렇습니다. 벚꽃뷰다, 벚꽃뷰. 자, 벚꽃뷰.
여러분 500 리필. 그냥 동네에서 이렇게 술 먹는 거 보여드리는 것도 재밌네요 여러분. 아 별것도 없는데 그래도 뭐 저희 재밌고 맛있는데 그런데 알려드리는 거니까 차지는 아니고 뭐 이게 난리가 났습니다 여러분. 네, 여러분 짠. 아 맥주가 술술 들어갑니다 아주. 저는 알죠? 가슴살 좋아하는 거. 이 밥 누룽이가 맛있어. 여러분 밥 이게 맛있는 거야. 보이시죠? 이 밥이 있는데 이 밥이 맛있어요 여러분. 응? 꼭 한번 드셔보세요 밥. 자 짠. 아 여기 저번 주엔 난리 났었어. 진짜 여러분 요즘 같은 때는 벚꽃 보러 오는 사람 너무 많아가지고 아마 여기 진짜 보기 힘들었을 텐데 오늘 평일이라 그나마 먹습니다. 다리도 제가 또 먹습니다 여러분. 다리. 자 오늘 여러분 여기까지만 찍고요. 저희는 상차 할 건데 집으로 갈지 어디 갈지 모르겠습니다. 오늘은 2차까지 한번 보여드리겠습니다. 여기까지 꼭 드시고 댓글 한번 남겨주세요 여러분. 자 여러분 오늘 맛있게 먹으면서 인사하겠습니다. 자 미니 인사하시죠 여러분. 안녕. 잘 먹었습니다 여러분. 안녕. 한이도 인사해야지. 잘 먹었어요.